안녕하세요. 혼자 여행 갔을 때 숙소에서 문 잠가놨는데도 괜히 불안했던 적 이슈? 오늘은 도어스토퍼 경보기를 가져왔슈. 첫 번째, 여행 가서 호텔이나 게스트하우스 묵을 때 이거 하나만 있으면 든든해요. 문 밑에 쏙 끼워두면 혹시 누가 억지로 열려고 할 때 경보음이 크게 울려서 바로 눈이 번쩍 떠지요. 밤에도 안심하고 푹 잘 수 있슈. 두 번째, 혼자 다니는 여성분들이나 자취하는 분들한테 특히 좋아요. 경보음이 120데시벨이라 침입자는 바로 당황하고 옆방 사람들도 금방 알아차릴 수 있거든요. 세 번째, 설치가 간단해요. 뭣도 필요 없고 그냥 가방에 넣어갔다가 문 밑에 두기만 하면 끝이라 휴대성도 최고더라고요. 여행지 숙소뿐 아니라 모텔, 원룸, 에어비앤비에서도 요긴하게 쓰여. 이 제품 최저가로 가져와슈. 언제 품절될지 모르니 필요한 분들은 얼른 챙기셔요. 구매 링크는 설명란이나 댓글에서 확인하셔요.